렛츠고 여기 나보다 큰 사람 있어? 아 있으면 됐어 우리 깨넣깨넣깨 딱 1센트 전화 속에서 위리 원하라 얘기 배포지면 기억할 전 잔타 없지 머리 모집자 펜치게도 위별 이렇게 우리 크러기 좀 가자 나만 길지 너와 다운 사이니 아니 도상이 좀 커 그냥 받아들여 그냥 받아들여 달라진 것 같아 뭐라카노 Do you know what I'm saying? 아이고 우리 언니가 웃고 네 귀 앞에서 주름을 잡을까요? 너에 올라오르면 버렸네 여기 높은 곳까지 나 1cm 네요 밤을 이매도 찍어요 너보다 더 깡참 시간을 봐요 손은 없나요 운동하려는 신어도 비가 나 그 속상에 또 내밀고 나 1cm 직접 봐 누가 봐도 이거 절대 두성이 좋고 영광을 점점 미녀를 와라고 생각해 영광을 깨끗하고 아직 그냥 뭘 만나지 않았어 인정해 여유 넘치는게 자신이지 말해 우월하지 말래 그때랑 진짜 좋아해 몇두 손잡이가 빠졌어 몇두 손잡이가 빠졌어 진해가는 조태우가 웃어 지금 내 기분이 돼 나 1cm 나 1cm 너 3cm 가득하 나 1cm 나 1cm 나 1cm 강아로 나 2cm 나 2cm 나 2님 싸인 저도 야 아무리 용상 아이들 서울사란들 쏘리지!